މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ބޯހިޔާވަހިކަމާ މަސްވެރިކަމާ ސިއްހީ ދާއިރާ ހިމެނޭހެން ކުރިއަށް އޮތް ދުވަސްތަކާ އެއްކޮށް ކުރެވިދާނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓާއެކު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މަޝްވަރާ ކުރެއްވުން. ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޝުކުރު ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީނަށާ ކުރީގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ދެންނެވުން. ދިވެހި ދައުލަތުގެ އެންމެ މަތީ އިއްޒަތް ރިޓަޔާޑް އުއްތަމަ ފަނޑިޔާރު އަޙްމަދު މުއުތަސިމް އަދުނާނަށް އެރުވުން. މީގެ އިތުރުން، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގަ ހުޅުވި އާ ޓާމިނަލްގެ ނުނިމި ހުރި މަސައްކަތްތަކާ މި ސަރުކާރުން ހަވާލުވިއިރު، ނިމިފާ އޮތީ 30% ކަމަށާ، ދޮޅުއަހަރު ތެރޭ މި ސަރުކާރުން 70%ގެ މަސައްކަތް ނިންމި ކަމަށް އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ސީއީއޯ އިބްރާހިމް ޝަރީފް ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތް ކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.